สบายดี สบายดี เอฟซีบ่าวแพงเบิดสุขุสุคนเด้อ สบายดียามแลงๆ พี่น้อง มื้อนี้บ่าวแพงก็สิพาพี่น้องเลาะน้ำนาก่อนพี่น้อง ยายอ้วนหลกกล้าบ่ทันขึ้น บ่าวแพงสิไปเลาะน้ำนาพี่น้อง เพราะว่าฝนมันสิบ่ตกเหิงเพิ่นว่า แพงก็สิไปเลาะอัดน้ำนาไว้บาดนี้ ฝนสิปะเหิงพี่น้องเนาะ แพงก็สิพาพี่น้องไปเลาะน้ำนา ยายอ้วนหลกกล้าอยู่ลุ่มพู้น ยามแลงๆ พี่น้อง ท้องฟ้าแจ่มใส อันนี้ก็เกือบพี่น้อง เกือบแล้วมื้อนี้ เหลือนาอยู่ 7-8 ไฮ่ มื้ออื่นก็สิดำต่อ ดำต่อแล้วก็พักผ่อนจัก 2 มื้อเนาะ จั่งสิได้ไปซอยเขาสาวแพง พาพี่น้องเลาะน้ำนา ฟังเสียงเขียดแตก เลาะน้ำนาก่อนพี่น้อง หาเลาะเบิ่งบ่องกะปู บ่องใดกะปูกินข้าวหลาย บ่าวแพงสิไปสาม กำลังเขียวขึ้นพี่น้องทางนี้ ตัวที่บ่าวแพงดำก่อน กำลังเขียวเลย เขียว หญ้าก็เกิดไวแท้ๆ พี่น้องเอ้ย ปลา ปลาขึ้นมาไฮ่นาแล้วพี่น้อง ยัวๆ อยู่ เลาะเบิ่งก่อนพี่น้อง กะปูกัดข้าวบ่าวแพงหลายๆ สิหาเลาะปิดน้ำไว้ก่อน สบายดีเด้อ ทั้งในประเทศและก็ต่างประเทศพี่น้อง เบิดสุขุสุคนเด้อ บ่ว่าอยู่ใกล้หรืออยู่ไกล อยู่ลาวหรืออยู่ไทย อยู่ประเทศใดก็แล้วแต่เนาะพี่น้องเนาะ สบายดี สบายดี อ๋อ ตัวพี่น้อง กบเขียดเต้นดงเด้งดงเด้ง ปลาอยากขึ้นพี่น้อง ปลาแซวๆ อยู่ ปลาเพิ่นอยากขึ้นมาบ่องน้ำไหลนี่ ปิดน้ำก่อนพี่น้อง ปิดปากทางไว้ก่อน หาฝนสิการ ปิดปากทางไว้ก่อน เลาะเบิ่งน้ำนาแล้วก็หาปิดบ่องที่บ่าวแพงเป่งน้ำออกเนาะพี่น้อง ปิดไว้ ให้น้ำขัง ข้าวสิได้งาม หญ้าสิบ่ได้เกิดพี่น้อง ตัวนี้ก็บ่ทันได้ปิด เลาะไปเรื่อยๆ พี่น้อง ตัวใดข้าว ตัวใดดำแล้วข้าวบ่ทันขึ้น บ่าวแพงก็สิบ่ปิดนะพี่น้อง ปิดที่ข้าวติดแล้ว เขียวแล้ว เพราะว่าค้างไว้ข้าวบ่ทันติด ข้าวสิเปื่อยพี่น้อง โถ เป็ดมาลุยต้นข้าวบ่าวแพง มุ่นเบิดแท้ๆ พี่น้องเอ้ย เขาเจ้าบ่ขังเป็ดให้เลย เป็ดแม่ลูกอ่อนมาลุยต้นข้าวดำใหม่ นาเขาเจ้าบ่ทันดำพี่น้อง เขาเจ้าเพิ่นเลยบ่ได้ขังเป็ดเนาะ นาบ่าวแพงดำแล้วนี่ติ มันก็มาย่อง ยามแลงๆ พี่น้อง โอ้ย ตะวันกำลังลับขอบฟ้า หาเลาะปิดน้ำก่อนพี่น้อง นี่ตัวนี้บ่ทันได้ปิด เป็ดหลายแท้ ปิดไว้พี่น้อง ขังไว้เนาะ ให้หญ้าตาย งสิปิดไว้เบิด ปิดไหลลงไปเรื่อยๆ พี่น้อง นาไฮ่นี่น้ำหลาย เป็ด ข้าวบ่ขึ้นเลยพี่น้อง ไฮ่นี่ ปิดก่อนพี่น้อง ปิดก่อน ปิดน้ำไว้ก่อน ย่านฝนปะเนาะพี่น้อง ฝนปะข้าว ย่านข้าวตาย ก็ปิดไว้ก่อน ตัวใดที่เป่งออกไปหลาย เดี๋ยวน้ำแห้ง ผัดแดดมาข้าวพอดีตายเนาะพี่น้องเนาะ ต้องปิดไว้ก่อน ถ้าฝนมาจั่งมาระบายใหม่พี่น้อง น้ำหลายกะ โอ้โห มีแต่ฮอยเป็ดมาเหยียบพี่น้อง หมุนเบิดพู้น โพดโพเป็ด เป็ดมาเหยียบข้าวบ่าวแพง เหยียบแปลงเบิดเลย เบิดคำสิเว้าเลยพี่น้องเอ้ย เป็ดเขาเจ้า ข้าวหากะดำแล้ว ตายเบิด โอ้ พี่น้อง หย่อลงเบิด เป็ดมาเล่น โอ้ ล้มเบิดเลย เรียบร้อยพี่น้องเอ้ย เป็ดเฮ็ด กว่าบ่าวแพงสิดำได้นี่กะบ่แม่นของง่ายพี่น้องเอ้ย เป็ดมาลุยบาดนี่ ยำมึงเลยพี่น้อง มาเห็นแบบนี้เมื่อยเลยพี่น้อง บ่าวแพงนี่ เป็ดลุย ข้าวหากะดำแล้ว มันกะเหยียบลงแล้ว ตอนแลง ลงพี่น้อง น้ำเต็มเลยแถวนี้ หาอัดคันตันทางไว้พี่น้อง กบ กบ อัดคันตันทางไว้ก่อน น้ำน้อยนี่ หลายอีหลีพี่น้อง ไปพวกพี่น้อง เลาะไปเรื่อยๆ ใกล้สิมืดแล้วพี่น้อง แบกจกเลาะน้ำ อันนี้โดนกะปูกัดพี่น้อง ผู้ลักหลอน โอ้ย กะปูเฮ็ดเส้นข้าวบ่าวแพงพี่น้อง ห่างเบิดเลยพู้น ปูจัดการ เบี้ยอ้วนยังหลกกล้าอยู่พุ้นพี่น้อง เบี้ยอ้วนยังบ่ได้ขึ้นเฮือน ไถไว้เรียบร้อยพี่น้อง เบี้ยอ้วน หลกกล้า อ๋อ กล้ายาว นี่เป็น เอาพี่น้องเอ้ย ญาติบ่แล้ว ค่ำมืดเลย สำบายดี เอฟซีทุกท่าน เอาพี่น้อง กำลังเมาหลกกล้า มาฮอดบ่าวแพงก็สิขอจบคลิปส่ำนี้ก่อนเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์และกดติดตามให้บ่าวแพงเด้อพี่น้อง สบายดี สบายดี ยามแลงๆ เจอกันคลิปหน้าพี่น้อง